Nerelia Bay over from video the shoot the head canary hormonal market. As I call a market in the on a gala suit the editing for market the head canary. তাও লেডি শুধু ইনাকে হাতাও না তো চেহ পা হাতাও না জামা কি দিয়ে ইমে চালায় খাও আগু কি দিয়ে খাও কি দিয়ে দিতে মানে এ হানা লুতুরে না বাম হাতাও দি কাও দিন দোনা তে হাতাও ইমে মানে মারাঙ্গা মারাঙ্গা আর না পুথি পুথিয়া সাদা সাদা পুথিয়া পাঁজালে দাও অন্য তুমি না জিনিস পাঁজা লেখা মুশকিল তাই নম কিন্তু একদম কাটিজ চুলুন তো ইয়ে গিয়া উডুং গিয়া আমার জাঙ্গা হানা তো পুরো পারফেক্ট গিয়া হ্যাঁ তো পুরো পারফেক্ট গিয়া তাড়াম তাড়াম তো বলো না ওকা করে হর গে মাসে নিত গেলে দাম কুর্তি ইয়ে কর যাহা হ্যালো স্যার বদলে লাগবে স্যার এদিকে আসুন
चेहरा तो चेहरा गया ना तो भागे ही ना होय चेहरा जला बारिया के उन्होंने जमो को हेना जखन करा लगे मेती चलाव लगे बोले तो आलम चला लगा चाबा चलेगा उदगोर ते चक चको फार्मे अड़ी उडों तो चलो ना जुतो के खुशी होना हताव होना जुतो को हतावन लगे कटी चूना लगे भागे लेकिन जवाब तहन तो कुचकी तो जपिक नम्बर चाहिए जो तो ये नम्बर चाहना उसमें गेज लेता चेद लियाम जो निने चलाव चलावते ये कनाल बोन हाँ आड़ी दिन होना के तो ले दिन आड़ी दिन पर तो है इन तो बोका लेखा आड़ी बोका इम्बाटाई क्या के तो ले आड़ी का बड़ा क्या को मौका दी सर।